อีเหี้ย แม่งเอ้ย ฝากคลิปนี้ไปถึงอีลีน่าเด้อ อีเหี้ย อีสัตว์ อีกระเทยควาย อีสั้นต่ำ อีบ่มีการศึกษา มึงอยู่บ่เป็นสุขละมึงน่ะ มึงอาจมาด่า สปป ลาว มาด่าคนลาวนี่ มึงเตรียมโลด มึงได้กินข้าวลิงแท้ๆ 5-6 มื้อนี่ เว้ามาแล้วมันสูน เป็นกู กูก็บ่ให้มึงเข้าดอก มึงแต่งชุดหยังของมึง หน้าคือผีนี่ยังแต่งคือผีต้นกล้วย อีชะนี อีสั้นต่ำ อีกะหรี่ ซอย 12 แม้แต่คนมึงเองมึงยังด่าได้ คนสัญชาติคนประเทศมึง มึงยังด่ามันได้ ด่าเขาเป็นกะหรี่นั่นกะหรี่นี่ ไปอยู่ผลอกพลัง ห่ามึงเอ้ย มึงเบิ่งสันดานมึงหั่น อีสัตว์ อีเหี้ยเอ้ย อีบ่มีการศึกษา มึงบ่ต้องพาดพิงผู้นั่นผู้นี่ มึงเบิ่งกูนี่ กูมีการศึกษานี่ กูคนลาว สัญชาติลาว มึงจื่อหน้าดีๆ กูบ่ต้องพาดพิงถึงประเทศนั่นประเทศนี่ ผู้นั่นผู้นี่ ด่ามึงคนเดียวแหละ มึงคนไทยด่ามึงคนเดียวแหละ ชื่อเสียงอันประเทศมึงสิตกต่ำย้อนมึงอ่ะ อีสิงสันดานหมามาเกิด อีปากหมา อีปากปีจอ เกิดมากูบ่เคยด่าคน ห่ามึงเอ้ย เว้ามาแล้วสูน ไผเห็นคลิปนี้อะ ส่งไปให้อีลีน่าเด้อ อีลีน่านะ อีกระเทยควายน่ะ มึงมาประเทศลาวยามใดน่ะมึง กูบอก เว้ามาแล้วสูน กูมีปืน กูยิงหัวมึงโลด